హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్ వెల్త్ ఇన్నోవేటర్స్. ప్రస్తుత జీవనశైలి కారణంగా అనారోగ్యం బారిన పడే వారి సంఖ్య రోజు రోజుకి పెరిగిపోతుంది. కొన్ని ప్రకృతి అందించిన అద్భుత సహజ పోషక సంపదను మనం తీసుకుంటే రోగాలకు దూరంగా ఉండవచ్చు. ఆమ్లా అంటే ఉసిరి ఎన్నో ప్రయోజనాలను అందించి పలు వ్యాధుల నుండి మనను కాపాడుతుంది. సంస్కృతంలో దీనిని అమలకి అంటారు. దీని అర్థం శ్రేయస్సును అందించే దేవత. ప్రపంచంలో లభించే అన్ని ఉసిరికాయల్లో కల్లా అతి విశేషమైన ఔషధ విలువలు మన భారతీయ ఉసిరిలో ఉన్నాయి. అందుచేత ఉసిరిని ప్రపంచవ్యాప్తంగా ఇండియన్ గూస్బెర్రీ అని పిలుస్తారు. వెస్టిజ్ కంపెనీ ప్రథమ శ్రేణి ఉసిరి నుండి తయారు చేసిన టాప్ క్వాలిటీ ఆమ్లా క్యాప్సూల్స్ని అందిస్తుంది. ఉసిరిలో నారింజ కంటే 20 రెట్ల వైటమిన్ సి అధికంగా కలిగి ఉంటుంది. ఇందులోని టానిన్స్ వేడి వెలుతురు వల్ల వైటమిన్ సి నష్టం జరగకుండా కాపాడతాయి. ప్రతినిత్యం ఆమ్లాని తీసుకుంటే 100 సంవత్సరాలు సంపూర్ణంగా ఆరోగ్యంగా ఉండవచ్చని మన ఆయుర్వేదం చెప్తుంది. మన భారతీయులు ఉసిరి చెట్టుని దేవతగా పూజిస్తారు. చైనీయులు సైతం ఉసిరిని యుగాంజీ అని పిలుస్తారు. వారి సాంప్రదాయ వైద్యంలో గొంతు వాపుకు ఉపయోగిస్తారు. ఆమ్లాలో ఎన్నో పోషక విలువలైన ప్రోటీన్స్, కార్బోహైడ్రేట్స్, పొటాషియం, ఫైబర్, మినరల్స్, వైటమిన్స్ వంటివి సమృద్ధిగా కలిగి ఉన్నాయి. వెస్టీజ్ ఆమ్లా క్యాప్సూల్స్ హెల్త్ బెనిఫిట్స్ చూద్దాం. సప్తధాతువులను మెరుగుపరుస్తుంది. చర్మ సమస్యలను, పైత్యాన్ని, మొటిమలు, మచ్చల్ని తగ్గిస్తుంది. జుట్టు నలుపుదనాన్ని సంరక్షిస్తుంది. రేడియేషన్ నుండి సంరక్షిస్తుంది. దీర్ఘకాలిక దగ్గు, పిల్లల్లో టీబీని, అలర్జిక్ ఆస్తమా సమస్యల్లో సహాయపడుతుంది. ఇందులోని క్రోమియం డయాబెటీస్ రోగులకు ప్రయోజనకరం. కంటి చూపును మెరుగుపరుస్తుంది. రోగనిరోధక శక్తిని పెంచే యాంటీబ్యాక్టీరియల్ లక్షణాలు, ఇన్ఫెక్షన్ల బారిన పడకుండా మనల్ని కాపాడుతుంది. గుండె కండరాలను బలోపేతం చేస్తుంది. అతిసారము, విరోచనాలు, కడుపులో మంటను తగ్గిస్తుంది. లివర్కి టానిక్లా పనిచేస్తుంది. హిమోగ్లోబిన్ సైతం పెంచుతుంది. అజీర్తిని తగ్గిస్తూ జీర్ణ వ్యవస్థను మెరుగుపరుస్తుంది. నాడీ వ్యవస్థకు పోషణను అందిస్తూ పక్షవాతం రోగుల్లో సహాయపడుతుంది. మూత్ర సమస్యలు, శ్వాసకోశ సమస్యలు, హృద్రోగ సమస్యలు, కొలెస్ట్రాల్ సమస్యలను తగ్గిస్తుంది. పళ్ళు, గోళ్ళు వీటిని బలోపేతం చేస్తుంది. నొప్పులను, వాపులను అరికడుతుంది. జ్ఞాపక శక్తిని పెంపొందిస్తుంది. స్త్రీల తెల్లబట్ట సమస్యను తగ్గిస్తుంది. స్త్రీ పురుష ప్రత్యుత్పత్తి వ్యవస్థను బలోపేతం చేస్తుంది. అధిక బరువు నియంత్రణలో సహాయపడుతుంది. ఇన్ని విశేష గుణాలు ఉన్నటువంటి వెస్టీజ్ ఆమ్లాతో అతి తక్కువ ఖర్చుతో ఆరోగ్యంగా ఉండండి. విష్ యూ వెల్త్.